ครับ สวัสดีครับ ช่อง FC แอดจรัสวิดีโอครับ มื้อนี้ก็ยามกุ้งแต่เช้าๆ แล้วครับ นี่มีแต่ปูครับ มื้อนี้เขา กุ้งก็บ่หลายปานใดครับนี่ แล้วก็มายามตามเรือนะครับนี่ นี่ครับ ใส่ไปตามอันนี้เนี่ย ป่าไผ่อันนี้แหละ หม่องเก่านี่นะครับนี่ หลังเข้าลำบ่เข้าปูจักหลายครับนี่ ฝนตกแล้วปูออกนี่ มันกัดถุงแยงทะลุหมดครับนี่ นี่ครับ ป้อมอันที่จริงนี่ ยกขึ้นมานี่ครับนี่ บางตัวมันสเต็กโลดครับ บ่หลายครับหลังนี้ คล้ายๆ ก็บ่ค่อยมี เบิ่งเจ็ดหลังครับอันนี้ล่ะ เจ็ดหลังอันที่อันนั้นครับ หลังน้อยหลังหลายครับนี่ หลายครับนี่ อันนี้หั่นน้อยครับ อันนี้ก็น้อย อันนี้ก็น้อย แล้วตัวถ้าหลังส่ำนี้มันพอลุ้นอยู่ครับนี่ นี่หลังส่ำนี้พอลุ้น ถ้ามันถืกทุกหลังทุกหลังนี่ บ่ต่ำกว่าโลครับ ประมาณ 40 หลัง แต่เริ่มหลายเติบแล้วครับนี่ ปูเข้าหลายสุดนี่ ฝนมันตกแล้วปูหลายครับ เหยียบลงไปไผ่หนึ่งก็ตาแดงๆ ตาเขาใสๆ นะคนเนาะ พวกตามบัวตามอย่างนี้ครับ นี่กลางคืน แสดงว่ากุ้งเริ่มหลาย เพราะว่าน้ำมันฮ้อนมันขึ้นมา ฝนตกครับ ฝนตกกุ้งมักออก ถ้าฝนบ่ตกนี่บ่ออกเลยครับนี่ บ่ค่อยเจอ ตาใสๆ นะครับนี่ กุ้ง ตัวดำก็มีครับ สามหลังก็ได้การนี่ครับนี่ หลายครับนี่ ได้ครับ ครับ ยามให้มันแล้วก่อนแจ้งนะครับเด้อครับ ใกล้สิแจ้งหรือว่าประมาณ 10-20 หลังนี้ เวลาแดดมัน อันนั้นเวลามันสลัวขึ้นมาแล้วมันหาทางออกครับนี่ฮะ มันสิเหลือน้อยครับ กุ้ง ต้องยามให้มันได้ไวกว่านี้นะ แต่ว่าให้มันเร็วก่อนแจ้งครับ ถ้ายังบ่เร็วก่อนแจ้งจะพาเปิดก้นนี่ครับนี่ ถือว่ายกขึ้นมาใส่แบบนี้ครับ เรียงๆ ไว้เลย มันอาจจะมาเปิดเอาเพราะหยัง มันออกตามฮูที่มันเข้าไปนะครับนี่ ที่มันเข้าไปกินแหละครับ มันฮู้จักทางออกเด้อครับ กุ้งมันฉลาดคือกัน เอาใส่เรื่อยครับ ห้าหลังนี่ก็หลายครับนี่ มันคาดเอาตามนี้นะครับนี่ บ่ได้นั่นครับ ส่วนมากปูอยากหลายนี่ นี่จะปูครับนี่ ทุกหลังเลย หลังละสองสามโตครับปูนี่ ก็ถือว่าได้หลายเติบแล้วครับนี่ ก็หมดแล้วครับ ก็ได้หลายพอสมควรครับนี่ มีแต่กุ้งครับนี่ ยังคักเลย กะปูกะบ่หลาย กะสิแจ้งครับนี่ ตี 4 ครึ่ง ตี 4 ตี 4 สิ 50 แล้วครับนี่